พี่น้อง กัมพูชาประณามองค์กรยูเนสโก ว่าเป็นหยังยูเนสโกคือบ่เข้าออกมาตำหนิติเตียนประเทศไทย หลังจากประเทศไทยยิงถล่มปราสาทตาควาย จนว่าแหลกเอเล่มุนอับยับ ยูเนสโกคือบ่เข้ามาเว้าจักความ คือบ่เข้ามาแทรกแซงจักความ อันนี้มันเป็นโบราณวัตถุ โบราณสถานเด้ สงครามเขาเจ้าบ่ให้ทำลาย อันนี้ประเทศไทยทำลาย ยูเนสโกทำไมไม่ออกมาพูด ว่าซั่น ประณามยูเนสโก เขมรโวยวาย กัมพูชาโวยวาย เอ้า กะสิบ่ให้เฮ็ดจั่งใดเนาะ สูไปลี้อยู่นั่นน่ะนะ สูเอาไปซุ่มยิงอยู่นั่น สูเอาเป็นฐานทัพอยู่นั่น เข้าไปเฮ็ดบังเกอร์อยู่ในปราสาทตาควายนั่น แล้วก็ยิงหมู่ตูปัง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  เสียผู้ตูยืนถืกยิงอยู่ซื่อๆ ติ โอ๊ย ถล่มแม่มันโลดนั่นน่ะเฮ้ย ปราสาทซื่อๆ นั่นน่ะ ก็บ่ว่าอยากถล่มดอกว่า อันนี้ว่าศัตรูมันไปลี้อยู่นั่นเนาะ ที่สำคัญเขาไม่ให้เอาไปเป็นฐานทัพนะน่ะ โบราณสถาน โบราณวัตถุน่ะ สูคือเข้าไปลี้เอา สูเข้าไปลี้หมู่ตูก็ต้องยิงตั๋ว นิสัยบ่ดี เขาบ่ให้มาเฮ็ดเป็นสนามรบ สูเข้าไปหาสแต็กอีหยัง โอ๊ย นำจักบาดซะเนาะ ฮู้ตายแต่ฟ้องผู้อื่น นิสัยบ่ดี ฮ้าย ปราสาทตาควายเนี่ย ตอนแรกเป็นของไทยนะ ปราสาทตาควาย ปราสาทตาเมืองทมเนี่ย หลังจากสงครามตอนยุคแรกเนาะ ช่วงแรกน่ะนะ เขมรมันก็มายึดเอา มันก็สิตีเอาทั้งปราสาทตาเมืองทม สิตีเอาทั้งปราสาทตาควายนั่นล่ะ แต่ว่าประเทศไทยนี่ขับไล่มันออกไปหมด ตอนเสร็จสิ้น ตอนสงครามช่วงแรกบอกว่า ไทยได้ทั้งปราสาทตาเมืองทม ไทยได้ทั้งปราสาทตาควายเนาะ อันนี้ โอ้ย เช้าตื่นมื่นตา มื้อต่อมาบอกว่าเขมรน่ะ เขาเจ้าถ่ายรูปว่าเขาเจ้าน่ะอยู่ในปราสาทนั่น ปราสาทตาควายตกเป็นของเขมร โอ้ย ประชาชนคนไทยหัวใจแป้วหนึ่ง รวมไปถึงทหาร ทหารก็รู้สึกเสียใจ เนื่องจากว่ามันไปลี้อยู่ในนั้น เฮาเฮ็ดเป็นฐานทัพ อันรอบนอกเฮาไล่ออกไปได้เบิด มันผัดไปลี้อยู่ในปราสาทนั้น นิสัยบ่ดี โอ้ย นิสัยบ่ดีเอ้ยเนาะเฮ้ย มันเอาปราสาทเป็นฐานทัพพี่น้องเอ้ย บัดนี้มันก็ใช้ลูกเดิมแล้วเนาะ เอาปราสาทเฮ็ดบังเกอร์เป็นฐานทัพอยู่คือเก่า โอ้ย ประเทศไทยก็ยิงถล่มจนปราสาทตาควายแหลกเอเล่มันเตะเหตุเลย มันก็ไปฟ้องยูเนสโก อย่างนี้ยูเนสโกต้องเข้ามาแทรกแซงนะ ประเทศไทยอย่างนี้ไม่ถูกต้อง ทำลายโบราณวัตถุ ทำลายโบราณสถาน ว่าซั่น มันไปฟ้อง มันไปประณามยูเนสโก โอ้ กะหมู่สูตัวเข้าไปลี้อยู่ตายหยังนั่น นิสัยบ่ดี บ่ฮู้จักไปลี้อยู่นำบังเกอร์ บ่ไปลี้อยู่นำคูเวต บ่ไปลี้อยู่นำขอกแคแก่ฮั้วต้นไม้ใหญ่ๆ พุ้น มาลี้อยู่ตายหยังโบราณวัตถุนั่น เขาบ่ให้เข้าไป นิสัยบ่ดี ประณามก็ตามหัวมัน จะไปอ่อนซ้อนชาตินั้น ภาษาเขมรซุ่มขี้ฟ้องพี่น้องเอ๋ย ตามหัวมันเถาะ ปราสาทตาควายแหลกเอเล่ เฮาก็บูรณะเอาใหม่พี่น้องเอ๋ย ตอนนี้ไทยจัดการแล้วเรียบร้อย แล้วก็ยึดมาเป็นของไทยแล้ว มันหนีไปแล้วพี่น้องเอ๋ย ทั้งทางขึ้นที่เป็นอะไรที่อันหย่อนอุปกรณ์อยู่ หย่อนยุทโธปกรณ์ทางทหาร บันไดที่ซักลอกขึ้นมา เราก็ถล่มแล้วเรียบร้อยแล้ว ให้มันตายย่านเขียด โอ้ยเว้ย อันปกติข้อยบ่ด่าผู้ใดเด้อ แต่เขมรนี่ข้อยซังหลาย ขออนุญาตด่าแหน่เด้อพี่น้องเด้อ นี่ละ มาเว้าเรื่องปราสาทตาควายแหลกเอเล่ แล้วเขมรมันไปฟ้องยูเนสโก มันด่ายูเนสโกว่าบ่เข้ามาแทรกแซง ตามหัวมัน อย่าไปซ่ามันเถาะเขมร ส่ำนี่ละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ